హలో, నా పేరు పద్మావతి అండి. మా అత్తయ్య గారి పేరు నాగమణి. అరౌండ్ 2013లో మిట్రల్ వాల్వ్ రిప్లేస్మెంట్ అన్నది జరిగింది. ఆ తర్వాత లాట్ ఆఫ్ ఇంప్రూవ్మెంట్ ఉండింది, బాగున్నారు, మంచిగా అయిపోయారు. షీ రికవర్డ్ విదిన్ 3 to 4 months. అండ్ ఆ తర్వాత ఏమైందంటే రీసెంట్లీ లాస్ట్ ఇయర్ ఇన్ ద మంత్ ఆఫ్ ఆగస్ట్లోని ఆవిడకి కాళ్ళు బాగా వాపు వచ్చాయి. కాళ్ళు బాగా వాపు వచ్చేసరికి అది నార్మల్గా ఎలివేషన్ పెడితే తగ్గుతుంది కదా అనేసి మేము అనుకుని ఇంట్లో ట్రై చేసాము. కాళ్ళ కింద దిండది పెట్టి హైట్లో పెట్టి 10 days అయిపోయినా కూడా తగ్గకపోయేసరికి అప్పుడు మేము డాక్టర్ వరలక్ష్మి మేడంకి కాల్ చేసి చెప్పామన్నమాట, ఇలాగ ఉన్నది, ఏం చేయాలి అంటే ఆవిడ సజెస్ట్ చేశారు, డాక్టర్ ఆర్కే జైన్ దగ్గరికే రండి మీరు మళ్ళీని అనేసి. సో ఆర్కే జైన్ సార్ దగ్గరికి వచ్చాక ఆయన చూసి వెంటనే మళ్ళీ 2D ఈకో చేశారు. బికాజ్ 2D ఈకో చేసేప్పటికి చాలా రోజులు అయిందనేసి 1 year పైన అయింది అంతకుముందు చేసి. సో 2D ఈకో చేసి అన్నారనమాట, మేబీ రిపోర్ట్ చూసిన తర్వాత సర్జరీ అవసరం పడుతుంది అని చెప్పారు. సో ఆవిడ ఏజ్ 85 years. సో ఈ ఏజ్లో ఆవిడ సర్జరీ సస్టైన్ చేసుకోగలరా లేదా అన్నది మాకందరికీ భయం ఉండింది. సేమ్ క్వశ్చన్ మేము డాక్టర్ని కూడా అడిగాము. ఆయన అన్నారు, సరే ఫర్దర్గా సిటీ స్కాన్ అది చేసి మనం టెస్టులు చేసే తర్వాత డిసైడ్ అవుదాము అన్నారు. సిటీ స్కాన్ అది అయిన తర్వాత సర్జరీ అవసరం అని చెప్పేసి అన్నారు. విదిన్ 1 week సెప్టెంబర్ మంత్ 8th Septemberకి సర్జరీ అయిందండి. వాల్వ్ రీప్లేస్మెంట్ చేశారు. సర్జరీ నేమ్ ఈజ్ TMVR, మిట్రల్ వాల్వ్ రీప్లేస్మెంట్ చేశారు. ఎందుకంటే అంతకుముందు పెట్టిన వాల్వ్ కంప్లీట్లీ ఫెయిల్ అయింది, అంటే అది 10 years లైఫ్ ఉంటుందిట. సో ఆ వాల్వ్ 2013లో పెట్టినది ఫెయిల్ అయింది ఆఫ్టర్ 10 years. సో అది మళ్ళీ రీప్లేస్ చేశారు. అండ్ సర్జరీ తర్వాత రికవరీ బాగానే ఉందండి. ఆవిడకి ఆ కాళ్ళ వాపులు అవి స్లోగా తగ్గిపోయాయి. ఆ తర్వాత ఆయాసం తగ్గింది. అండ్ ఫుడ్ కూడా అంతకుముందు ఏంటంటే తినలేకపోయేవారు, కొంచెం తినగానే ఆయాసం వస్తుంది అనేసి తినలేకపోయేవారు. ఆ సర్జరీ తర్వాత ఆవిడ ఫుడ్ ఇంటేక్ కూడా కొంచెం పెరిగింది. ఇప్పుడు బాగా ఇంప్రూవ్మెంట్ కనిపిస్తున్నదండి మేము చూసేసరికి. నాకు ఆపరేషన్ ముందు ఆయాసం, ఆకలి లేకుండా అన్నం కూడా కొంచెం వెళ్ళేదాన్ని. అక్కడ కాళ్ళు వాపులు వచ్చి డాక్టర్ చూశారు. మళ్ళీ నంబర్ వాళ్ళు చూసి ఆపరేషన్ చేయాలి అన్నారు. ఆపరేషన్ చేయాలంటే సరే అనేసి అన్నాం. అందుకే సెప్టెంబర్లో 8వ తారీఖు ఆపరేషన్ చేశారు. ఆపరేషన్ చేసిన తర్వాత నాకు అన్ని నొప్పులు అన్నీ ఏమి లేకుండా బాగా అయిపోయింది. అన్నం కూడా కొంచెం తింటున్నాను. ఉంటే బాగా నాకు పూరక అమ్మ లేకుండా అయిపోయింది. మామూలు నాకు చిన్నప్పుడు చెప్పిన మా అమ్మ వచ్చేసింది. ఇప్పుడు చాలా హాయిగా ఉండేది నాకు ఆపరేషన్ తర్వాత. ఇక్కడ నేను ఇంకొకటి చెప్పాలనుకున్నది ఏంటంటే, నాగమణి పేషెంట్ డాక్టర్ జైన్ సూపర్విజన్లో ఉన్నారు. ఫర్ ద లాస్ట్ 18 years కూడా ట్రీట్మెంట్ కోసం మేము వస్తున్నాము ఆయన దగ్గరికి. అండ్ ఆ తర్వాత 2013లో ఆయన సర్జరీ చేశారు. ఆ తర్వాత షీ వాజ్ కంప్లీట్లీ ఇంప్రూవ్డ్ అండ్ అంతా నార్మల్గా ఉన్నారు. అండ్ ఈసారి కూడా సర్జరీ అయిన తర్వాత ఆవిడ పనులు ఆవిడ మంచిగా చేసుకుంటూ ఇంప్రూవ్మెంట్ చాలా బాగా కనిపించింది. వీఆర్ వెరీ మచ్ థ్యాంక్ఫుల్ టు డాక్టర్ జైన్ అండ్ హిస్ టీమ్ అండ్ కిమ్స్ హాస్పిటల్.